এ আল্লাহ, যাই বাড়ি গেলাম, গিয়া মোবাইল কুতা করতাম রিচার্জ, যাইতাম কিলা অত জাগা, অত রইদ। এ আল্লাহ, এ আল্লাহ, মোবাইল কুতা রিচার্জ করতাম, ফোন করতাম ফুয়ার গেছে, যায় না, খালি কিতা কিতি বকে খালি। 2 দিন যায় না পয়সা রে, 2 দিন যায় না পয়সা রে, ইয়াল্লে। অনু ভাই, আর নি কুনুগু? এখন গাড়ি পাইলে, ইয়াল্লা। হো, দেখি আর গু বাইক লইয়া কিগু আর। ওখানে যাইমু গি। এগু তো ওগু। বাবা রে, মরে না রে বাবা। আরে গাড়ির আগে বলে মরি যাইবায় নু, যাইবার আগে। কিতা অইছে? ও না, আমি যাইতাম তুরা বাড়ি গ্রাম। ও মোবাইল নাই, টেকা রাইতাম। ও অটো মিলতে গুবাত, প্রায় আধা ঘন্টা থাকি। এখন তো অটো পাইয়ার না, কুনু গাড়ি পাইয়ার না। আমারে নে রে বাবা, মরে নে রে বা। উঠো, উঠো, মরিয়া আসলায়। না, মরতাম নায়। ও উঠিয়ার বাবা, ইবা কিলা উঠতাম? জি না, জি না, পিছে উঠউক্কা, হ্যাঁ? জীবনর পয়লা উঠিতরা নি আপনে, করে দেখুয়া, আগে কিলা উঠিবা, করে দেখুয়া। তো বাবা, ছাতি তুই, তুই আমি উঠি না নি? উঠো, উঠো। করে নি? উঠো, করে উঠো, করে উঠো। ও তো উঠি রে বাবা। ওই, পারিয়ার না বে। পয়লা আসলাম বেটা। উঠো, উঠো, পারছি। সিধা কর, সিধা কর। ও ভাই, ও ভাই, উঠো, পা তুলো আগে। তে তো আমি উঠিয়ার তো রে বাবা। এ বাবা। আপনে বাইকো কুনুদিন উঠছইন না, আমারেও মারবা, আপনেও মরবা। তে তুই না, তুই না আমারে উঠতে দেস না বেটা, তোর ভালা লাগি যায় আমার। পাও আপনে এক পাও এক পাও করি উঠাউক্কা। এক পাও করি নি? জি, এক পাও। তে তো আমার ওলা কইতে, ওলা নি, ওলা নি বাবা। জি না, জি না, তে, ইয়া খাবে বে। আপনে, আপনে কুনুদিন জীবনে বাইক চড়ছইন না নি? না তে বাবা, আমি জুতো আতো লইলাই, জুতা লইলাই। আমি কুনুদিন চড়ছি না তো। দেখ, আমার জুতা আনতো। ও তো, আগে জুতা তুই। ইস, আপনার জুতা বইতাম নি, জুতা পাওত লাগাইন না, ইটা কিতা আপনে? পাওত নি বেড়াই হইছে, আমি তখন এক পাও উঠাইতাম কইছো। এক পাও উঠাইয়া বউক্কা। এক পাও উঠাউক্কা। এক পাও উঠাইতাম নি? জি। অনো, অনো, অনো নি? পাতি আমার জুতা কিতা করতাম? জুতা পাওত লাগাইন না। পাওত লাগাই বেড়া লাগি যায় বেটা। ইস, ইয়ার সমস্যাত পড়লাম দেখি। ইস রে বাবা, এখন অটো আর না। ওলে এক পাও না নি বাবা? জি। ও উঠাইছি। উল্টা উঠি গেছইন তো আপনে। ও যা বেটা, যা ধরছি। উল্টা, ইলা অইতো না। আপনে আরো পড়বা, ইস, আমারে বিপদে বানাই। ও তো অইছে বেটা, যাস না। জি না, জি না, জি। আমারে বিপদে বানাইতে আপনে লাগতো। আপনে নামইন চাই। হ্যাঁ? নামইন। আপনে নামইন। নামতাম নি? জি, নামইন। ও, ও, পাও আর না বেটা, পাও আর না। দেখি, ইয়া, ইয়া আল্লাহ রে বেটা। বাবা রে বাবা। ইয়া আল্লাহ। ও সাইডে উঠুন যাই, ও সাইডে, ও সাইডে, ও সাইডে। এখন অটো নাই নি বে। ও সাইডে। তোর এখানে কিতা খালি উঠ কস বেটা? আমারে কস উঠি তো বেটা, ফিরে বেড়া কস কেনে আমারে? আপনে তো সিধা সুন্দর করি উঠতা পারইন না, ইটা কিতা লাগাইলা আপনে? আপনারে বিপদো পড়লাম নি, আপনারে ইনো থামি আমি। ও সাইডে নি? ও সাইডে দি আপনে পাও, ও পাও ইয়ে করউক্কা, ডাইন পাও ইয়ে করউক্কা। ও তো, ও তো। ও তো আপনে ফিরিয়া উল্টা। হ্যাঁ? ও তো, ও তো, যা বাবা যা। বাবা যা। না, ইটা যাওয়া যাইতো না, আপনে পড়বা। হ্যাঁ? আপনে পড়বা। তাহলে নামতাম নি? আপনে নামইন। নামইন, আবার নামইন। মারি লইছে। বইন, মানুষ যেলা বইন, ওলা বইন না। বাইকো পিছে দেখছইন না নি মানুষ কিলা বইন? তোর গান পারিয়ার না। ওহো, ওখান আগে দিতে। জি, ওখান আগে তুলউক্কা। ওখান আগে তুলউক্কা। আচ্ছা, ঠিক আছে। ও। ও, ওখান তুলউক্কা। হ্যাঁ, ও, উঠাউক্কা। বাস। ও, পাও, ও গুত রাখউক্কা, ও গুত। না, কিন্তু পড়ি দিব। না, গুত রাখউক্কা। স্টার্ট দে, স্টার্ট দে। ও গুত রাখউক্কা, পাও রাখউক্কা, আপনে পাও তুলউক্কা। হ্যাঁ? পাও তুলউক্কা। তুই বেটা, চালা চাইন দেখি। পাও তুলতাম নি? দে। হ্যাঁ, তুলিয়া, তুলিয়া, তুললে পড়বো বে, পড়বো। যাও, যাও, যাও। এই, ও তো, ও তো, ও তো, ও তো বেটা। ও তো বেটা। হই। হই বেটা, হই। হই। তুই ডং করে, ডং করে, এই। আমার মাইলিছি। আমার শেষ। আমার, তুই মাতিস না। তুই আমার খবর কঠিন লাইছত। হই, তুই না আমার, এটা কত করে, হই। হ্যাঁ, তুই ডং করে, হই। তুই না করতে, হই। হই, উবা, উবা, উবা। আমার খবর কটি। ওই, খবর কটি লাইছে। কটি লাইছে, এটা বাইক চালার। হ্যাঁ? নিতে না করতে বেটা। বাইলি যায়, আই যায়। ও বাইক ওখান তো দাঁড়ো আছি আমি, আয়। আমি ইতা বাড়ি করে মোবাইলে টেকা ভরতাম। হে আমারে কিতা কাম করলো বুঝলে, কিতা করলো ইতা? আমার কটি ডুলাইছে, কটি ডুলাইছে আমার। হ্যাঁ? ও বাইক ওখান তুলিয়া আমারে, আমি বালা করি বইয়া আনলে ও বাবা কয়, "আয়, আয়, বাইক দিবা আয়, আয়।" ও রমজান, ও রমজান, উবা, উবা, কিতা অইছে? দৌড়াস কি, কিতা অইছে? আর মাতিস না। ও যেন মুসব্বির চা, যাইতা তাইন বাড়ি গ্রাম। তান কিতা কামে বুঝছস নি? আর ফটো আমারে পাইয়া বাইক থামাইলা। আচ্ছা। বাইক থামাইয়া কইলা বাইকো তাইন, তানে লক্কানে নিতাম। আচ্ছা। বহুত সময় থাকি তাইন উবা তো ন, অটো পাইতরা না, কুনু গাড়ি নাই। আর আমারও দেখিয়া দুখ লাগলো, কইলাম নেইগি মুরব্বি মানুষ। এখন নেওয়াত লাগিয়া বেটা ও সাইডে দি উঠে, ওবায় গিয়া পড়ে, আবার হো সাইডে দি উঠে, ওবায় গিয়া পড়ে। পড়িয়া মনে অয় বেটায় থুড়া মনে অয় দুখ উখ পাইছে। এখন যে আমার বায় গরম অইছে, আর তো দেখা যায় ছাত্তি দি বাইড়ে আমারে লাল করি বারাই দিবো। বাইক রাখিয়া জান বাঁচানিত লাগিয়া অউ আমি দৌড়ানিত লাগছি। অউ দেখছইন, আইজকাইলকুর জমানাত মানষর বালা করতে নি, বালা করাত লাগিয়া আমি আরো বিপদি বনলাম। এখন আমার বাইক সাইক ফালাই আমি বাগা লাগে। মুসব্বির বেটা অত গরম মানুষ নায়, নিশ্চয় তুই কিতা করছত। দূর বেটা, আমি নিলাম বাজার যাইতাম, আমার কত কাম ফালাইছি, আমি বিপদি মানুষ দেখিয়া আমি বাইকও আনতাম আইলাম। এখন বেটায় আমার বাইক, ফারস তে আমার বাইকখান আনিয়া দে রে বা। তুই যদি উল্টা পাল্টা করস, তে আমারেও কুদাইবো। উল্টা পাল্টা কুচ্ছু করছি না রে বা, তুই যদি ফারস অখান তে আমার আনিয়া দে, আমার খুব কাম নিলাম বাজার। আচ্ছা যাইমু, তুই ন আমার লগে আয়। না রে বা, সুনা ভাই, তুই যা, আমারে দেখলে বেটা আরো গরম অইবো। আমার আর সাহসে দের না, আমি যাইতাম না। অনো উবা, আমি যাইয়ার। আজ আইবা তো বাইক নেওয়াত, আকুয়া। আজ ছাত্তি দি বাড়ি মারি ফেলাই দিমু। চাচা, কিতা অইছে আপনার? হ্যাঁ? ও চাচা, আপনার কিতা অইছে? কিতা বেটা? দেখলে না কিতা অইছে? অউ যেন তখন আমরার গাজী রমজান, আমি অলা অনো উবাইছি। এটা বাড়ি করে আমার মোবাইলো টেকা লাইতাম গিয়া। আমার মোবাইলো ফোন করলে খালি কিতা কিতা খালি বকে খালি। বুঝছো নি? অউ বার অইছি। তারে আইয়া অটো পাইয়া না তুকাইয়া। তারে আমার বাইকে, তোর বাইক কেনে মনে নে? বাইকে মানে মাতলে আমার, কয় ভাই উঠো, হ ভাই উঠো, ঠেং তুলো, ঠেং লামাও, কই আমার ফালাই আমার বেটা এখন কমরে খটি ডুলাইছে আমার। আইজ বাইক নিতো নি, বাড়িয়ে যা ঠিক করমু আইজ। চাচা, হে তুমারে ফালাইছে না, আপনে উঠতা পারছইন না। কিতা মাতছ রে? তুই হিকারে নি মারে? আইজ বাড়িয়ে যা ঠিক করমু, বাইক ভাঙ্গি ফেলাই দিমু ভাই, তান বাইক। আকো বাইক নেওয়াত। যা তারা কইছে বাইক নিতো আইয়া। আসলে হে ইলা মানুষ নায়। হে কিলা মানুষ? হে? আমার কট্টি ডুলাইছে। কট্টি লাগাই দেওয়া লাগবো আমার। আমার কট্টি শেষ। দেখেন, আর তো মারি না, শুধনি। কট্টি যে ডুলাইছে আমার, আমার কট্টির ওষুধ দেওয়া লাগবো আইজ। আমার ফোনর রিচার্জ নাই। আমি আমার ফুয়ারে ফোন করলাম অনে। আর তারে বাড়িয়ে পাইছি না, গেল অনে। বুঝছো নি? চাচা, আপনে এখন তা বাদ দেউক্কা। আর হে যাইতো নিলাম বাজার। তে আমি কিতা করতাম? দুয়ার পয়সা লাগলে হে দিলাইবো। আপনে এখন তা বাদ দেউক্কা। যা, তারে লইয়া যাও, তুমার দিতাম নায়। তারে লইয়া যাও, তারে কইয়া যাও। যাও, যাও। আমার কট্টি শেষ। আমার কট্টি শেষ। বাইক নিতো গিয়া। কট্টি ডুলাইয়া আমারে। কট্টি শেষ আমার। আইজ যাউক। আইজ তার বাইক নাই গাইমু। স্প্রে করা লাগবো। কট্টি ঘুরে সোনোগ্রাফি করা লাগবো মনে করে। তা কিতা কইন নানি? হ্যাঁ, ফেসবে না কিতা? আয়, আয় যাকুয়া। আনছো নি? জি, জি, আনছি। অউ যে তুই না আমারে অনো ফালাইয়া, অউ যে হুন্না কট্টি অগু যে ভাঙ্গিয়া। ইতা কট্টি ঠিক অইবো নি? এখন অউ যে হুন্না কট্টি ডুলাইছত, ঠিক অইবো নি? এখন তো আমি করা লাগবো, তা অউ যে সোনোগ্রাফি করা লাগবো, যে আয়না লাগান যে, ওরা দেখইন না নি? হাডিত লাগাইয়া। আমার এখন সব পয়সা দেওয়া লাগবো। দেখছইন? দেখছইন আমার হুন্না কট্টি? হ্যাঁ? অউ বাইক অখান আমি দিতাম নায়, আমার ওষুধ পয়সা সব দিবে। যা আপনার ক্ষতি অইছে, যেন দুখ পাইছইন, X-ray, CT scan, যেতা করা লাগে চাচা, করমু। এখন আমি নিলাম বাজার যাইতাম রে বা, আমারে বাইকখান দেও, আমার একটা কাম, বউত জরুরি কাম। অউ যে হুন্না কট্টি, এখন এগু যদি ভাঙ্গি যায়, ইতা পাইমু কানো? ইতা পাইমু কানো? তুমি তো কমপক্ষে আমারে নিতে নায় তো চাচা, আমারে উঠে না কইতে। আমারে অবায় উঠতাম কছ, হবায় উঠতাম কছ, ঠেং তুলতাম কছ, ফাও তুলতাম কছ। আমি জ্বালা বই, তুই তো হইছে না। অউ বাদে সাত 10 পয়সা দিবো নি রে বা। এখন দিবানি পয়সা আমার? দিবা, দিবা, আমি আছি। এখন ডাক্তার দেখাইতাম, পয়সা নইতাম আমি। আর আমরা ইতা হুন্না কট্টি কইলাম না নি? কুন হালর? তুমি টেকা 1000 দেও চাচারে। ও নো। অইবো, আমি ডাক্তার দেখাই, বাদে জানাইমু। যেতা লাগে, আরো দিমু আপনারে, আপনারে সুস্থ করিয়া। ও বাবা, আপনে বাড়িত যাইবা। আমার ইতা হুন্না কট্টি জানি। ঠিক অইবো আল্লার হুকুম, আপনে চিন্তা করেন না। যাও, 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 যাও। যাও, যাও, যাও। যাও রে বা, তুমি মাঝে আইছো। আর ইলা কুনু করিও না মানষরে। যাও, যাও, যাও। যাও। তুমি বাইকো উঠ। দিতা না। আমারে নিতে পারত না, না করতে। হ্যাঁ? হুন্না কট্টি আমার। হ্যাঁ? সব টেকা দেওয়া লাগবো দোয়াইর। অখন যাই ডাক্তারর লাগি দোয়াই করি আর মোবাইল চার্জ করতাম, রিচার্জ। এই মোবাইল, এই দারুণ মোবাইল নিয়া আমার আইজ কট্টি ডুলাই লইলো। যাই। ও যা। অউ দেখছত নি? উপকারও লাগছলাম। উপকারীরে বাঘে খায়। অউ আমার 1000 টেকাও গেলো। আর বেটায় আবো যেন কত বড় প্রেসক্রিপশন বানাইবো। বেটায় জানে আর বেটার আল্লায় জানইন। আচ্ছা, ঠিক আছে। বেটা ইগু খুব বালা মানুষ। বালা মানুষ? বালা না বাদ, আমি মাপ পাইলিছি। ছাত্তির ডান্ডা যুদি তুমার উপরে একাধগু পড়তো, তে বালা বুঝিলিলে অনে। যা, যা, যাগি তুই। আচ্ছা, ঠিক আছে, বিকালে মিলমু। তা করলো কিতা? এখন গ্যাস খেসবে করাইয়া, আর দেখা লাগবো। মারিলিস। কিতা অইছে আব্দুল্লাহ দা? লেংড়াও কিতা লাগি? ইয়া আল্লাহ রে, ভাই তুই নি? আর অত রইদ ছাত্তিগু টাঙ্গাও না। আর মাতিস না, লেংড়ানির কারণ অইলো কিতা জানোস নি? অউ যে আমরার গাঁওর যে অউ যেন রমজান না কিতা, অউ বিয়ানে আমার মোবাইল যখন নাই, অউ যেন রিচার্জ ছাড়ি গেছে আরি। রিচার্জ? ও রিচার্জ, রিচার্জ। আচ্ছা, আচ্ছা, আচ্ছা। তো যাইগি বাড়িত মাটি আটি গিয়া উতা। আচ্ছা, আচ্ছা। লইয়া আইমু, ফুয়ায় ফোন করতো। এখান অটো পাইয়ার না। আচ্ছা। আর হে আর। আচ্ছা। বাইক লইয়া এখন মোরে বাড়ি মানে। আমি উঠি, কয় ইবাকি নায়, হবাকি উঠো। ওবাদি নায়, হবাদি উঠো। ওবা ঠেং তুলো, হবা ঠেং তুলো, কইয়া। আর ফালাইয়া আমারে বাইক থাকি নানি, আমার কোমরর খট্টি ভাঙ্গিছে। বুঝছত নি? আচ্ছা, আচ্ছা। আর ছাতি টাঙ্গাইতাম করে বাবা, ভাই। ছাতি টাঙ্গাইতে অত রইদ। আর মাতিস না, হদিন হলে ছাতি দোকানো। ও, তান কাল তখন বগলো, টাঙ্গাই না। আচ্ছা। তুরা তৈছিলাম বগলো তাই দোকানো, ফাউরি ফালি আইছি। আর বাদে আরো বেড়া নিছে তার কইয়া। বা তার বাড়িত গিয়া আনছি। আচ্ছা। ওই এখন যাইয়ার, টেকা দিছইন তাইন আমারে। দিছইন নি? ওই, এখন খট্টিত কিতা কইতাম পারতাম না, বুঝছেন? এক্সরে করানি লাগবো। কেসকে? X-ray, x-ray. X-ray, x-ray, x-ray. হয়, হয়। ওই যেন যত দেখা যায় আনা লাগান। ও যাইয়ার, বাকিটা সারা দিবা। আচ্ছা, ঠিক। আমার ও দারুণ মোবাইল করলো। আচ্ছা, ঠিক। আর মোবাইল করতাম রিচার্জ। আচ্ছা, যাও। খট্টি শেষ। কিতা ওরা বুঝো না, যাও আর, হ্যাঁ, যাও, বাড়ি যাও। ঠিক আছে। ভালা আছো তো নানি? হ্যাঁ? খট্টি শেষ। আরে, ফোনই করতাম। মোবাইল হইয়ার না। কানো রে ও মাজন? ও মাজন, কিতা কররা? ভালা আছো নি মাজন? কিতা নিতা? ও না, জিও করছলাম। আইছলাম, ওগু তো টেকা হারাইতাম, টেকা হারাইতাম। ও মরে এগুতা জুয়া দেও না। ও তোমার ও যেন 1 জিবি কইন না নি কিতা হামায় না নি? ওতে দেওছাইন আমার রিচার্জ। আচ্ছা। দেওছাইন, মারছাইন। নম্বর দেও, নম্বর। নম্বর নি লেখো, 9353042528। ও দেও। নম্বর দিছো নি? হ্যাঁ। গেছে নি দেখো। দমলো, খিলা নাই, বুঝতে পারি না। আইছে, আইছে, আইছে। দেও, রিচার্জর পয়সা দেও। ও, পয়সা দিয়ার, পয়সা দিয়ার। ও, আমি বিয়ানে বাউছিলাম আইতাম। আর ও কত? ও যেন এক বেলা ছাড়া লাগিয়া কোমরর খট্টি তুলাই লিছি। ওই নো। ইতা কিতা দেরায়? ও তো 1 টাকা করে। 200 টাকা, ইতা এখন রিচার্জর দাম বাড়ছে জানো নি? হেই, ইতা কিতা মাতো? রিচার্জর দাম বাড়ছে, 199 টাকা, 200 টাকা দেও। কি লাইতাম? 100, ও সকল দিন থাকি আমরা ও জিও করি আর 149 টাকা দিয়া, 50 টাকা, 1 টাকা বেশ দেই। অত 1 টাকা বেশ দিছি। আর ইতা দিন গেছে কি রে বা? হ্যাঁ, এখন ইতা গেছে গিয়া। এখন দাম কিতলে বাড়লো? না, না, ইলা হইতো না। ইতা 150 আমরা দেই। চাচা, ইনো কিতা? ও, কিতা বেটা রমজান? আইছত নি? হদিন তোমার যে ঘটনা ঘটাইছিলে। আরাম পারায় নি কিছু? ও, আরাম পাইয়ার। আর টেকা টুকা লাগবো নি? না, লাগতো নায়। ও যে ডাক্তারো গেছলাম, ওটা কিতা কইন না নি? ওটা করছে। কইছে, "বেশ টেকা দেওয়াই লাগতো নায়।" আর লাগতো নায় বাবা, অইবো, অইবো। ইনো চাচার লগে দেখি চিল্লা চিল্লি কররায়, কিতা অইছে? কি অইছিল ইতা রে বউ? ও হদিন বারইছিলাম আমি যে মোবাইল করতাম রিচার্জ। বাদে ফালাই দিলায়। বাদে রিচার্জ করছি না, আইজ কোনো করি। সারা জীবন করলাম 149 টাকা। 1 টাকা বেশ দেই 50 টাকা, বেটা, আমি কই 200 টাকা দিতাম। তো মাতিল নি কছাইন। এখন তুমি পুরা টেকা দেও, মানে অইতো নায়। এখন রিচার্জর দাম বাড়িছে। আমি বেচতে পারতাম না, লাগে তোমার টেকা ঘুরাইয়া। দেখো রমজান ভাই, ও মানুষটা পাগল অই গেছে, এখন ইটা নয়া নি কইন চাই, হ্যাঁ? কি পাগল তোর? ও মানুষটা নয়া কানতে গিয়া ইয়ার আবিষ্কার অইলো। 1 টাকা বেশ দেই আমরা। মানুষটারে। 50 টাকা দেই। কিলা বাড়িল, বুঝাই না আপনি। কিলা বাড়িল রে বাবার? ও আচ্ছা, তোমার লগে মাততে ডর করের। আমি বাঘ নি বেটা? বাঘ না রে বা, ও আগে এক ঘটনা ঘটিয়া আমি এখন ডরাইয়ার আপনারে, মাততে ডর লাগের। হুনো কুয়া, রিচার্জর দাম সব জাগাত বাড়ছে। ই মুরব্বি সাবে দাম বাড়াইছইন না, সব জাগাত দাম বাড়ছে। আপনে তান পয়সা দিলাইন, তাইন যেগুন কইতরা ওটাইন দিয়া দেন। কিলা দিমু? ইটা ঠকিতরা। 149 টাকা, 50 টাকা দিছি। তাই ইটা ঠকিতরা তারা। দাম বাড়তো কিতা লাগি বাবার? কিলা দাম বাড়ছে? আরে, তোমার রে বউ। তোমার আগে কইলে না, এখন ভিতরে মাই গেছে মোবাইল, বাকই দিমু কিলা এখন টেকা। আমি এটা পাইতাম। কিলা দাম বাড়লো ইটা? আচ্ছা, আপনে কথা বুঝাইয়া কইন না, কিলা দাম বাড়িল, ওখান তো আপনে বুঝাইয়া কইন যে। কিলা দাম বাড়িব রে? 50 টাকা দাম বাড়াইছে রে বউ। তো পয়সা বক্কার নি? চাচা, আপনে গুসা করইন না জানি, সব জাগাত দাম বাড়িছে রিচার্জর। আপনে 150 টেকার রিচার্জ 200 টেকা, 200 টেকার রিচার্জ 250 টেকা, সব 50 টেকা, 51 টেকা বাড়ছে। আপনে চিল্লা চিল্লি করইন না জানি তান লগে, বুঝার চেষ্টা করউক্কা। তানর টেকা আপনে পুরা টেকা দেউক্কা। না, দাদা, 200 টেকা দেউক্কা। না, আমি না, তোমার তো টেকা নেও কি? আমার কিন্তু আমার টেকা দিল, বা কই না, তোমার পয়সা নাও। আমি তো দাম দিয়া আইতাম না। আপনে হারাইতে সময় আগে বুঝি শুনি হারাইলা না, মানুষ আর দুই একজনে জিজ্ঞাসা করলা না। বুলে, এগুলো যাইছো দাম এখন জানছো না নি বাড়িছে করিয়া। কিলা বাড়তো রে বউ আন্দাজি মাত? ওটা মাথা ঘুরে দাম কিন্তু আমি তো পারতাম না। হ্যাঁ, হারাই রে দিয়া, বেজাল করতে কছাইন, তা টোকা টোকি জানি কছাইন। আপনে গুসা করইন না জানি। রিলায়েন্স কোম্পানির মালিক আম্বানিয়ে তার ছেলের বিয়া দিছিল, হাজার হাজার কোটি টেকা খরচ করছে। অউ টেকা গুন এখন তুমার আমার উপরে থাকি বার করতো। হেই, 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 আমরা দিতাম কি? আমরা দিতাম কি? হেই, আমার আবার বিয়াত দাওয়াত দিছে নি? আমার দাওয়াত দিছে নি বিয়াত? তা বিয়া, হ্যাঁ, ফুয়ার বিয়া অইছে, আমরা কি টেকা দিতাম রে? একটা দিতাম পারতো নায়। ইতা দাওয়াত না দেও। হ্যাঁ। এখন তার কোম্পানির সিম যতজনে চালাইবায়, যতজনে রিচার্জ করবায় রিলায়েন্সর, সবে আম্বানির পরিবারে বিয়াত এবুল এবুল হাজার হাজার কোটি টেকা খরচ করছে। ও তুমার আমার গর্দনা থাকি এখন নিতো। তো তার বিয়া, ফুয়ার বিয়া দিলে আমি দিতাম কি? আমার দাওয়াত দিছে না কিছু না। আমার দাওয়াত দিলে তো আমি দিলাম অনে। আমি মাথা দিতাম। আমি তার ও জানি, ওই যে তার কিতা সম না কিতা, কিতা সিম, আমার ফুয়ারে কইমু। ফুয়ারে কইমু, বাকরি বেলাই দিতো। তার ফুয়া বিয়া দিছে, আমরা দিতাম টেকা। বুঝা যায় না, তার ফুয়ার বিয়াত গেছি। আপনে একজন না গেলে কিতা অইলো? ইতা বড় বড় সেলিব্রিটি, সলমান খান, শাহরুখ খান, অমিতাভ বচ্চন, ইতা বড় বড় সেলিব্রিটি অকল তারা বিয়াত গেছইন, তুমারে কইতো নি? আমরা কিতা করতাম? হ্যাঁ? তার যদি সলমান খান, শাহরুখ খান, কিতা অমিতাভ বচ্চন, কদুর খান, আমরা কিতা খান কিতা করতাম? হ্যাঁ? আমি তাও না টেকা। মাজন, আমার ফুয়ারে কইমু তোমার টেকা বাকরি আনি দিলাইবো, আমার 150 টেকা দিলাইবো। তার বিয়াত তুমি গেছলায় নি বিয়াত? তুমি গেছলায় নি? বড় বড় সেলিব্রিটি অকল গেছইন, তুমার যাওয়ার ইনো কথা না। তুমি কিতা, তুমারে দাওয়াত দিতো বেটায়? তো বড় বড় গেছইন নি সেলিব্রিটি অকল? তা আমি কিতা করতাম? আমি কিতা করতাম? আমি তো না। সেলিব্রিটি না, celebrity. Celebrity, celebrity. Celebrity গেছইন নি? আপনারে বুঝাইবার ক্ষমতা। তো কে গেছে, কে গেছে? বড় বড় সেলিব্রিটি যারা, তারা গেছইন। ইয়াল্লা, ইয়াল্লা। হেনতা তে ভালা আছি। ইগুন লারি বেটি। আমি তো লারি বেটি নায়। আমার তো কইতো আছিল না নি। দাবত দেওয়া নাই, কিছু নাই। আর ও সব লারি বেটি, সারি বেটি লিয়া, সেলিব্রিটি নিয়া খাবার। আর আমরা সেই টেকা নিতো। আমি তো টেকা। আমার ফুয়ার মুখে টেকা, বাকরি দিতে কম তোমার। টেকা চাও না, মোবাইল দিয়ে দাও। কি লাগি রে বো? তুমি আমার কইলে লাগি 50 টেকা দিলে গুয়ার ফার। আগে বুঝিয়া রাইলে না। মোবাইল দিয়ে দাও। আমি তো না পয়সা। না, না। এই মানুষ কিছু কেরেক মানুষ, আমি দিয়ার আপনার 50 টেকা। আচ্ছা। ও আপনে তান 50 টেকা রাখি লাউক্কা। আপনে মানষরে রিচার্জ করবার আগে কইন জানি দাম বাড়ছে, কারণ ইলা বউত মানুষ আছইন, ও জানি না আপনার লগে তর্ক করলা। ইলা বউত মানুষ আছইন জানে না, গাঁওর মানুষ, হে বুঝের না। রিচার্জ করবার আগে আপনে জানাই লইবা যেন এখন 50 টেকা বাড়ছে। তো আর ই কেসমেস কেসমেস অইতো না। আপনে একজন দোকানদার, আরো পাঁচজনে হুনিয়া কইবো, "ই দোকানো খালিউ দরবার করইন কাস্টমারে", ওটার লাগি আপনার ভালার লাগি কইয়ার। যে রিচার্জ করাত আইবো, কইবা, "টেকা, এখন 50 টেকা বাড়ছে।" সব থাকি সুবিধা আপনে অনো লেখিয়া রাখি লউক্কা, তো সুবিধা অইবো, তো আর ই দরবার অইতো না। আর ও যায় মানুষর লগে আপনে চিল্লাচিল্লি করছইন। জি। আমি ওদিন যে বিপদো পড়ছি, ভালা ভালা মানষরে আমি আরো কইলাম আমার বাইকে লই আইমু, পরে বেটা পড়িয়া আমারেও দুখ দিলো, আমার আরো 1000 টেকা নাই, বেটায় খালি মাতে আর কয় তার ফুন্না করতি নাই, এর যাই। দেখো না, ও হদিন গিয়া কট্টি বেচাইলার, ও দোকানো গেলাম, হদিন আসলো রিচার্জ 149 টেকা দি করছি আমরা। আইজ আমি বেটা 50 বেশ দিতাম না কইছি। হগুর বুঝি বিয়া লাগছে, তার ফুয়ার বিয়া বুঝি। কিগু ও সেলিব্রিটি অকল আইছইন না, লারি বেটি কইলো। কথায় খাইছইন, টেকা আমরা দিতাম। তা মাত অইলো নি, 1 টেকা দিতাম না। তার ফুয়ার বিয়া, দাওয়াত খাইতে কথায়, আমরা দিতাম টেকা, 10 পয়সা দিতাম না। আর ফুয়ার কইছি, সিম ভাঙ্গি ফেলাই দিছে। আর এখন কইমু নয়া সিম আর আইস, ও টটাস খাই, বটাস খাই ওটা। ইগু চুর, চুর, তার ফুয়ার বিয়া দে আমরা টেকা নিতো, 50 করি। ইতা না, আর ফুয়ার কইছি ফালাই দিতো। আর তা জোর আইতাম, তা কিতা যেন কইনা নি ওটা, বিএসএনএল, ও বিএসএনএল বালা, সরকারি আছে। আর না, ডাকাইতো, ডাকাইতো কলকানো।